둘이 만난다 싶었습니다. 김태희씨와 원빈씨. 드디어 연애소리 터졌습니다. 함께 하시죠. 여러분들 사랑받기 위해서 열심히 하겠습니다. 네. 건강하시고 행복하세요. 네. 감사합니다. 네. 감사합니다. 아. 극구 또 부인을 하고 있죠. 두 사람. 예. 얼굴에 써 있습니다. 우리 사교에요. 너 진짜 얼굴 이렇게 하나도 안 변하고. 그렇죠. 어떻게 이렇게 연기를 해? 오빠도 데뷔할 때 데뷔하면 진짜. 데뷔 때 얘기는 하지 말자. 아. 너 진짜 잘한다. 모두를 나에게 빠져들리지? 연기가 좋아. 뭐 안 아파? 다쳐줄까? 사연. 아이디. 어?